德國的福斯汽車按算欲大規模裁員，目前正咧進行勞資談判。工仔人已經開始警告性的罷工，全國有6萬外个人參與。昨日的員工大會，勞資雙方就佇咧勞動部長面頭前懸家。德國出名的品牌福斯汽車集團拜三舉行員工大會，德國勞動部長海爾原來有出席。路透社報道，會中勞資雙方發生衝突，員工發出聲音，拒絕予企業高層完成報告。陷入經營危機的福斯汽車為著減輕成本壓力，計劃關至少三間工廠大規模裁員，閣全面減薪10%。這是福斯為1937年成立以來頭一擺關國內工廠。勞資雙方已經進行過三擺談判，毋過攏無法度達成共識。員工佇拜一發動2點鐘警告性的罷工，攏總6萬6千人參加。德國金屬工業工會閣放調講，若做談判的結果無親像預測的，甚至有可能無限期罷工。 In einer Woche, am 9. Dezember, geht es weiter mit den Verhandlungen. Mal sehen, wie sich die Arbeitgeberseite präsentiert. Ich bin ziemlich sicher, diese Verhandlungsrunde am 9. Dezember dürfte eine Weichenstellung bringen. Annäherung oder Eskalation. Wir sind zu beiden bereit. Ja, ich finde, wir müssen kämpfen für das, was uns zusteht, weil es kann nicht sein, dass immer wieder der kleine Mann der Verlierer ist. 福斯汽車發聲明表示，公司尊重勞工罷工的權利，嘛相信會當透過持續的對話，會當有雙方會當接受的長久方案。同時，公司也採取措施，確保罷工期間汽車出貨無受影響。福斯汽車集團是德國上蓋大的企業之一，包括保時捷、奧迪這出名品牌，佇德國有12萬个員工。毋過面對全球產業的競爭，國內生產成本真懸，致使獲利大幅度減少。福斯的勞資爭議反映出德國的汽車產業挑戰真大，工人處境恐驚會愈來愈困難。公視新聞由派准編譯。